ไปดูกับข้าวตากระดุย มาแล้ว ตากระดุย นั่น ไปก่อนแล้วได้พุ้น เห็นบ่ มันไปก่อนแล้ว โห หมาเห่าแม่บุญรอด ไปซื้อส้มผัก เออ แต่มันลังมาเพลิกกระโดด หาย ฮะ โอ้ย มันคือห่อแท้เนาะ รถมันไปซื้อไปเลย ร้อน อากาศร้อนมากค่ะ วันนี้อยู่บ้านทั้งวัน ร้อน กินอะไรก็ไม่อร่อย คนนางแง้มคือม่วนแท้วะ ฮะ ไปเพ้อ มาแล้วบ่ปู่ชาญนะ แล้วลาข้อยก็ยังบ่ได้ให้เลย โอ้โห เพื่อนแย้มข้อย มาคือเปิดแท้วะ ฮะ เปิดเพลงแท้วะ นางแง้มล่ะ ฮะ จักสงสัยอยู่ ปลารถเพออันนั้นน่ะ ฮะ รถบักเก๋ง จนหลง จ้อยหลง จ้อยกระโดด ชาวบ้านอะไรไม่รู้ ตายปู่ชาญมาแล้วบ่ ตาย พอจะมาแล้ว คอยติดค่ายป่าเราอยู่ มาแล้วล่ะ มาเห็นบ่าวแต่มา น่าจะมาแล้วแหละ เข้ามาสินะ รถนะ ถ้ามัน วิ่งไวสุด มันกล้าเสี่ยว เสี่ยวคอยบ่ ไม่ด่า มันจะเสี่ยวอีรถนะแล้ว ฮะ เอา ยังบ่ได้เบิ่ง มีอยู่บ่ส้มผักนะ นาเดีย ส้มผักเสี้ยนมีไหม มี ส้มผักเสี้ยนมี เอาหนึ่งถุงใส่ถุงมา ส้มผักเสี้ยนมี อย่า มันก็หวานแม่ค่ะ 20 บาท ผมหวานมาก หวานก็กินอยู่เด้ ซีมลองดู ซีมเบิ่งดูรส เอามาซีมเบิ่งดูนั่นน่ะ มันหวานหมดเลย ยังไง หมาตื่น ตื่นหมา ซีมมันก็หวาน หวานก็มันหวานนะเนาะ มันขาย เนี่ยมันไผเปิดเพลงวะ หวานมันส้มเนาะ นี่ละ ตลก หายำ เอาค่าส้มผักเสี้ยนนะให้เขาเนี่ย เนาะ ให้ เอ๊ะ เอาให้ ไม่ได้ไปแงะบ่ก็ได้ เอาขายส้มผักชี ได้ไปแงะอยู่บ่ แกงหน่อไม้ ผักตะแงะ ได้แต่แหนง เรียกว่าโน แหนง โอ้ย ไม่เป็นไรจ้ะ อะไร จ้า พอดี มันได้หน่อคือเขาเด้อ มันได้แหนง สันหลังมันละมันเก็บ เป็น 30 อะไรไข่ ใส่ไข่ อันนั้น อันเพนเลยว่า โรตี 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 โรตีกิเล เหลือลุงเหลือ โรตี โล ใส่ไข่ อันนี้ 70 ครับผม ครับ ผัดไทย 20 บาท ข้าวต้มยังมี เป็นแล้วบ่ส้มผักนะ พอดี พอดีงาม หอยแมลงภู่ 20 บาท มันมีได้ เครื่องอะไรปลูกอีกแล้ว แม่นมันกินเป็นหรือว่าหัวมันเนาะ โอ้ย มันเท่าไหร่เป็น มันก็ปั่นเลยเนาะ เอาเพลินอันนั้นน่ะไปกิน ต้มในป่า อ๋อ คลิปมือ โอ้ ฮ้อนดู ฮ้อน ฮ้อน ไอ้เสียงพิณมันบ่ติดดอก มันติด ติดพุ้นเลยเสียงพิณเถอะ เสียงพิณ ซื้อส้ม ซื้อส้ม ซื้อส้มผัก ไอ้ควันมันวิ่งไปทำอะไรวะ นาเดีย น้องนาเดียของไทยมุง น้องนาเดีย ร้อน บัวๆ เซ็งๆ ก็ไปเปิดแล้ว จบแล้ว ไปเปิด เบ็ดหมด เอ้า ก็เสียบไฟฟ้าแม่อีนี่ มันช็อต ไม่กล้าเสียบในหอนี่ เสียบแล้วเปิดนะ บ่ อันตราย เดี๋ยวมันระเบิด ให้สมหวังซื้อให้ สมหวังบ่ซื้อให้หรอก ซื้อให้ โอ้ เสียหนุ่ม เสียหนุ่ม ไปใส่เด้ เสียหนุ่มเอ้ย ชุมปะกิน มันเยอะ โอเค ก็จบคลิปแค่นี้ค่ะ นี่บ้านแม่แหลม บ้านแม่เฒ่าสายมุง นี่ ต้นดอกไม้ ไปใส่บุ เพิ่นไปห่อหมากม่วงได้มื้อนี้ ห่อหมากม่วงข้างนั้นน่ะ เอาถุงใส่ เด้นำไปตัดหวาย เด้อ นางแหลมบ่ แม่เฒ่าไทยมุงเดินมาแล้ว ไทยมุงนี่ แม่เฒ่าเจ้านี่ หาเชย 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 อยากรู้จังเอ่ยว่าใครเอ่ยถึงฉัน ร้อนไหมแม่แหลม ร้อนมากๆ เจ้าไปตัดหวายไปแกงไก่ใส่ให้ลูกเขยไทยมุงกินบ่ ให้พ่อใหญ่สิงห์ เอา บ่ได้ให้ลูกเขยขี้คร้านเจ้าบ่ ลูกเขยขี้คร้านเอาไปเฮ็ดแนวบ่ แก่นยายเหอแหละ อันแล่นบ่ โอ้ โอเค สต็อปแลนด์